รรเสริญ อย่าได้อิงเสาวิหารเต๊อะนาเกิน และปางเอกฟังธรรม อย่าได้บิดหน้าเบนหลังต๋า ทำกิริยายังไปหลายแบบเบา ควรเอาสองศอกเต๊า ก้มกราบฟังธรรม ยอมือ 10 นิ้ว ต่างบนศีรษะ ระนึกเถิงธรรมจ๋นสุดบาดถ้อย ตั้งต้นเถิงสอย ตั้งใจ๋ดีดี ต้านตังหลายเข้ามาบำเพ็ญวันนี้ อย่ามีใจ๋หนี รวมอินทรีย์ของตั๋วมันๆ อย่าหื้อกาหน้าวางไปหน่อตางใด มัคคะหนตางอันนี้ หื้อได้ใส่ใจ๋ หื้อได้ใส่ใจ๋ จ๋ำศีลย่อตังไป หื้อหมดใสส่องแจ้ง ใผอย่าได้สะแหมง เจ็บหลังและเจ็บแอว มาบำเพ็ญมัคคะนี้ หื้อไปจ๋นแท้ ต๋ามเรื่องราวแนวหนตางมีแปดเส้น หล่อนบ่ฮู้หลีกเว้น เตี้ยงจะมัวเมา โคมจมปูมนุษย์ อย่าได้ควรกา อย่านับมัวเมาสนุกม่วนเล่น ปาปธรรมจักมาหนีบเก๋ง เสียมืดหน้ามัวไป ศาสนาเกิ่งคอนแล้ว ใผอย่าได้หวั่นไหว ตั้งมโนมัย จิตใจ๋เตี้ยงมั่น อันเมืองนิพพานนั้น เป๋ ป๋นตี้สุขจื้นเจิญบาน ดังพระกล่าวไว้ แจ้งบอกไขสาร ว่าเมืองนิพพาน บ่มีหนามขวากเสี้ยน บ่ได้ตักจาดนามี มาโลกจุมปู อะระมะโน ยัง อุดรโควิเตหะแห่งมัน ตังสามทวีปนั้น บ่เต้าทวีปเมืองเรา อันโลกเหล่านี้ หากดีหลายกว่าเขา ผู้ใดกิ๋นตานอา ปฏิบัติไปใจ๊ใจ๊ ย่อมบ่ตุ๊กข์ยากไร้ ตุ๊กสิ่งอันอัน ตังโลกนี้ไปหน้าเหมือนกั๋น ย่อมบ่ได้ไร้ยังสมบัติอันเตี้ยงมั่น ขียาเราปำเป็งนี้นั้น ต้านปำเป็งแล้ว อย่าได้สงสัย พระผู้ว่าในตั้งไขกล่าวแก้ หากแม่นนาแต๊ บ่จุหลอกลวงทาง ต้านพระองค์นั้น เอ็นดูสัตว์หลายประก๋าน พระองค์จึงประทานถลายดวงแก้ว เปื้อหื้อสำเร็จนาแน่ แก่ผู้ปำเป็งนา ต้านประทานไว้บ่ได้คำขาด หื้อปำเป็งทุกคนแต๊ใส ต้านได้กล่าวไว้แล้วแต่เจตนาเลย เมื่อเฮาปบแล้วบ่ควรเพิกเฉย ขะใจ๋เวยเวย ปำเป็งไปใจ๊ใจ๊ บ่ควรละศาสนาไว้ เป่ามองได้ บ่ควรเสียเป่าว่า สามไตรลักษณ์ไปลา ปุคคละหญิงจาย จ๋ำจื้อไว้ แล้วก็ควรละไว้เถิดแลนา หมั่นจ๋ำศีล กิ๋นตานเมตต๋า ภาวนาไปใจ๊ใจ๊ ก็เตี้ยงว่าจักปันได้รอด เวียงแก้วยอดมหาเน อาปาก่อนละเด้ ขอถวายความเคารพ หลวงป้อต้านพระครูจิตตภัทราภรณ์ รองเจ้าคณะจังหวัดเจียงใหม่ ฝ่ายธรรมยุต วัดหลวงธรรมสามัคคี ซึ่งหลวงป้อเมตตาเดินทางมา ณ ขณะนี้ ก็ขอน้อมถวายความเคารพ ขอถวายความเคารพนับถือคณะสงฆ์ตำบลทรายมูล พร้อมกับด้วยเจริญพร คณะศรัทธา อุบาสกอุบาสิกา ตำบลทรายมูล ทุกหน่วยงานทุกองค์กร ตี้ได้มาร่วมกั๋นในก๋านสดับฮับฟัง พระธรรมเตสนา เวสสันดรชาดก เรียกว่ามหาชาติ ในสัปดาห์ส่งเสริมพระพุทธศาสนา เนื่องในเทศกาลวันวิสาขบูชา ประจำปี๋ 2569 ซึ่งทางคณะสงฆ์ร่วมกับส่วนราชการ มีงานองค์กรปกครองส่วนท้องถิ่น ชมรมกำนันผู้ใหญ่บ้าน ได้จัดโครงการนี้ขึ้น ก็เพื่อตี้เจิญจวนศรัทธาญาติโยม ท่านสาธุชนพุทธบริษัททั้งหลาย ได้มาทำนุบำรุงส่งเสริมพระพุทธศาสนา เพื่อหื้อพระพุทธศาสนาของเฮานั้น ได้เป๋นตี้ไหว้ตี้สา ตี้สักการะบูชา โดยเอาวันสำคัญในทางพระพุทธศาสนานี้ มาเจิญจวนศรัทธาญาติโยมนั้น ได้มาฮักษาศีล มาปฏิบัติธรรม มาฟังเทศน์ และก็ทำบุญตักบาตร ในวันพรุ่งนี้วันวิสาขบูชา เวียนเทียน รำลึกนึกถึง เป๋นพุทธบูชา ต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งในวันวิสาขบูชานั้น ทางสหประชาชาติ เปิ้นได้รับรองว่าเป๋นวันสำคัญยิ่งของโลก จึงหื้อวันวิสาขบูชานั้นเป๋นวันสำคัญสากลของโลก เพราะฉะนั้นก็ในวันนี้ ปี้น้องคณะศรัทธา ตำบลทรายมูล ทุกหมู่บ้าน ได้พร้อมจิตพร้อมใจ๋กั๋น สนับสนุนทำนุบำรุงพระพุทธศาสนา เตียวเป๋นขบวนเข้ามาโบกธงชาติธงศาสนา เป๋นสัญลักษณ์ในก๋านขับเคลื่อนพระพุทธศาสนา เพื่อมีความเจริญรุ่งเรืองในหัวจิตหัวใจ๋ แน่นอนศรัทธาญาติโยมเฮาตี้ผ่านมานั้น ถึงแม้ว่าเฮาอาจจะประสบในเรื่องของความบ่สบายก๋าย บ่สบายใจ๋ บางเทื่อก็เจ็บไข้ได้อุ่น โยมก็ไปหั้นไปนี่ เฮาก็ได้เสพข่าว เสพข่าวอะหยังต่างๆ ตี้มันเป๋นอัปมงคล ก็ทำหื้อจิตใจ๋ของเฮานั้นบ่ใค่ปกติ บ่ใค่มีสงบ ยิ่งไปกว่านั้น เฮาก็ได้ฮับกระแสหลายๆ อย่าง ตี้เกี่ยวกับความเป๋นอัปมงคล เมื่อเฮาได้ยินอย่างอั้นแล้ว จิตใจ๋มันก็บ่ค่อยจะปกติสักเท่าใด บางทีเฮาก็เอาความกิเลสเข้ามาบ่มเพาะในจิตในใจ๋ บางทีเสพเรื่องนี้ เอากิเลสเรื่องนี้เอามาเป๋นตั๋วในก๋านกำหนดหื้อตั๋วเฮาต้องเป๋นอย่างนั้นอย่างนี้ ก็ทำหื้อเฮาบ่ได้ฮับความสมหวังดังหวัง ก็มีความบ่สบายก๋ายบ่สบายใจ๋เกิดขึ้น เพราะฉะนั้นก๋านมาฮักษาศีล ปฏิบัติธรรม ฟังเทศน์ฟังธรรม โดยเฉพาะฟังธรรมมหาจาตุนี้ ก็เหมือนกับก๋านฟังธรรมบรรยายจากครูบาอาจ๋ารย์ต่างๆ ตี้เปิ้นไปเตสน์เป๋นธรรมบรรยาย ธรรมมหาจาตุนี้ถือว่าเป๋นพระชาติสุดท้ายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้พระองค์จะเสด็จมาจุติเกิดเป๋นพระพุทธเจ้าเนี่ย พระองค์ได้บำเพ็ญต่อน้องพระเจ้า 10 จาติ เวสสันดรนี้เป๋นจาติสุดท้าย จาติตี้ 10 สิ้นสุดก๋านเป๋น เกิดเป๋นพระเวสสันดร สิ้นสุดแล้วก็ถึงได้มาเกิดเป๋นพระพุทธเจ้า จึงเป๋นเจ้าชายสิทธัตถะ ตี้ท่านทั้งหลายได้ฮับฮู้ฮับทราบกั๋นเป๋นอย่างดีแล้ว วันนี้อาตมาภาพได้เตสน์ธรรมมหาจาตุกัณฑ์ตี้ 7 เรียกว่ากัณฑ์มหาโพธิ์ มหาแปลว่าใหญ่ พล หรือว่าพนะ แปลว่าป่า ซึ่งหมายความว่า พระเวสสันดร พระนางมัทรี หรือพระนางมัทรี ชาลีกัณหาเนี่ย ถูกคนใส่ร้าย ถูกคนใส่โต้ษ คนตี้ใส่ร้าย คนตี้ใส่โต้ษ ก็บ่ใจ้ใผตี้ไหน ก็เป๋นศรัทธาจาวบ้าน ก็เป๋นพสกนิกร กล่าวหาว่าร้าย ตี้ว่ากล่าวหาว่าร้ายก็คือ หาว่าพระเวสสันดรเนี่ย หื้อตาน หันใผก็หื้อตานหื้อหมด มีเมืองกลิงกราช ฝนบ่ตก ทุกขพิษภัยเกิดขึ้น คนข้าวยากหมากแพง คนได้ฮับความเดือดร้อน ปลูกข้าวปลูกน้ำก็บ่ได้ น้ำฟ้าน้ำฝนแห้งแล้ง จาวเมืองกลิงกราชนั้นก็มาขอเอาจ๊าง จ๊างเผือกของพระเวสสันดร จ๊างเผือกตั๋วนี้เปิ้นมีจื้อว่าจ๊างปัจจัยนาเคนทร์ หรือว่าปัจจัยนาค เป๋นจ๊างกู้บารมีเกิดวันเดียวเวลาเดียวกับพระเวสสันดร พระเวสสันดรนี่มาเกิดในเมืองในวัง จ๊างปัจจัยนาคหรือว่าปัจจัยนาเคนทร์นี่เกิดอยู่ในป่าหิมพานต์ จึงเป๋นจ๊างสหชาติร่วมเดียวกั๋น แล้วก็จ๊างตั๋วนั้นก็ได้มาอยู่กับพระเวสสันดร มาอยู่ในเมืองตี้พระเวสสันดรอยู่หั้น ก็มีความสุขความสบาย ฟ้าฝนตกต้องต๋ามฤดูกาล อะหยังต่างๆ เกิดขึ้น แต่เมืองกลิงกราชเนี่ย แห้งแล้ง ฝนบ่ตก ปลูกข้าวปลูกน้ำก็แห้ง จ๋นมีคนอู้หื้อฟังว่า ศรัทธาญาติโยม ท่านสาธุชนตังหลาย แห้งแล้งบ่แล้งเนี่ย ขนาดน้ำลายตั๋วเก่าเนี่ย ยังบ่มีกลืน หมายความว่าเมืองกลิงกราช น้ำลายตั๋วเก่ากลืนยังบ่มีนะ พอดีมีคนเฒ่า อันนี้เปิ้นอู้ฟังนะ ไปฟัง มีคนเฒ่าคน เอาก้า อันนี้ก้า ไปตักน้ำ ไปตักน้ำบ่อน่ะ ก้มตักน้ำบ่อตี้เมืองกลิงกราช เสียหมวกตก หมวกตกลงในน้ำบ่อ ได้ 7 วันน่ะ มันแห้งบ่แห้ง แล้งบ่แล้ง ไปฟังผ่อเนี่ย หมวกยังบ่ตกเถิงน้ำเลย 7 วันน่ะ ศรัทธาญาติโยม เปิ้นก็ใจ๊พราหมณ์เนี่ย ไปขอจ้างจากพระเวสสันดร พระเวสสันดรนี่ก็ โอ้ ใจ๋บุญใจ๋กุศล ยกจ้าง เอาหื้อพราหมณ์เมืองกลิงกราช บ่กองจ้างปัจจัยนาเคน หรือว่าจ้างปัจจัยนาคเนี่ย ไปเถิงเมืองกลิงกราชวันนั้นเนี่ย ฝนตก ศรัทธาญาติโยม มีคนเฒ่าแม่ญิงหั้นคนนึ่ง เอาก้า เอาเม็ดเนี่ย เม็ดถั่วดินเอาใส่กับข้าวไฟไว้บนหิ้ง มันสาบฝนตกนะ กับนั้นคอนกะลอก คอนกะลอก กะลอก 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 ไปเปิดผ่อเป๋นว่าถั่วดินจะออกงอก ฝนมันตก ศรัทธาญาติโยมลองกึ๊ดใจ๋ผ่อ ว่ายมาเมืองตี้พระเวสสันดรอยู่ เมืองพระเวสสันดรอยู่หั้น บ่กองจ้างปัจจัยนาคปัจจัยนาเคนนี่ ไปเมืองกลิงกราชแล้ว เมืองสีพีตี้พระเวสสันดรอยู่หั้นน่ะ เกิดแห้งแล้ง เอาละ เมื่อแห้งแล้งแล้วก็จาวบ้าน พระสกกนิกรจาวบ้านน่ะ แป๋งป้ายไวนิลประท้วง ขับไล่พระเวสสันดร กล่าวหาว่าพระเวสสันดรเนี่ย เป๋นตั๋วกาลีบ้านกาลีเมือง จ้างมงคลอยู่กับบ้านกับเมืองแต๊ๆ เอาไปหื้อเปิ้นแหม แล้วบ้านตั๋วเก่าเนี่ยแห้งแล้ง ไปประท้วง จ๋นในตี้สุดก็พระเวสสันดรก็ถูกเนรเทศ ไปบำเพ็ญบารมีอยู่ตี้เขาวงกต ระหว่างตางนี่ก็ไปปะใส่คนนั้นปะใส่คนนี้ อย่างตี้ท่านตังหลายตี้มาฟังตั้งแต่เจ๊าก็จะลำดับเหตุก๋ารณ์ เรื่องราวอะหยังต่างๆ ผูกสนิทชิดเชื้อมาจ๋นเถิงผูกตี้เจ็ด ตี้ว่าป่าใหญ่ คือตะกี้เข้าป่าเล็ก ไปปะใส่พราหมณ์เจตบุตร พราหมณ์เจตบุตรเนี่ย เป๋นพราหมณ์ตี้ปกปักฮักษาป่าเขาวงกต ใผตี้จะเข้าป่านี้ไปต้องผ่านด่านพราหมณ์เจตบุตรนี่มา เปื้อบ่หื้อใผไปรบกวนพระเวสสันดรเปิ้นบำเพ็ญบารมีอยู่เขาวงกต แล้วก็มหาโปนคือป่าใหญ่ อันนั้นเป๋นอจุตฤๅษี จะปกปักฮักษา ในธรรมมหาจาตุเวสสันดรชาดกกัณฑ์ตี้เจ็ดมหาโปนเนี่ย ศรัทธาญาติโยม คนเฒ่าบ่าเก่าเปิ้นว่ามหาโปนต๋ำรายา เพราะในธรรมกัณฑ์ตี้เจ็ดนี่ มันจะบอกเถิงสมุนไพรต่างๆ ตี้เป๋นยาฮักษาโรคของคนสมัยตะก่อนนี่นะ เพราะฉะนั้นก็มี 108 ขนาน ฮักษาโรคภัยไข้เจ็บของคน ถ้าใผได้ฟังธรรมมหาโปนเนี่ย ใผเจ็บไข้ได้ป่วย เจ็บหั้นเจ็บนี่ ได้ฟังแล้วเนี่ย ยามันก็จะปกปักฮักษา ฮอดต๋ำนานยา มันจะมีขนาดอย่างใด มันจะมียาดีอย่างใดนั้น ก็ ณ วันนี้อาตมาภาพก็จะได้แสดงพระธรรมเตสนา เนื้อมหาจาตุเวสสันดรชาดกกัณฑ์มหาโปน ก็ขอศรัทธาญาติโยมท่านสาธุชนทั้งหลาย ได้สดับรับฟัง พอสมควรแก่เวลา ณ โอกาสวันนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาชันโต ภะระวะโจ โส อะยุตัสสะ อะยุตัง อิสิง ติสวานะตัง ภะระทวะโจ สัมมุติ อิสินา สังฆาติติ ลำดับธรรม เมื่อเตสนามาเถิงมหาโปนกัณฑ์ถ้วนเจ็ดปริเฉทนั้น พระพุทธเจ้าหากเตสนามาสอนพราหมณ์ผู้หาผญาบ่ได้ มันก็ว่ายน้ำเข้าสู่ดงกว้างด้วยหนตางอันพราหมณ์เจตบุตรหากบอก มันก็เตียวซอกป่าหิมวัน ก็หันอาสรมพุทธเจ้าอจุตรสีหะอยู่ในแก้วกูต๋นเดียวกั๋น มันเตียวไปรอดก็หันเจ้ายอดอจุตรสี หากอยู่สร้างบารมี มันเย็นดีใจ๋ ใจ๋ก้มขาบไหว้วันตา กล่าวเป๋นคาถาว่า กัญจินุโก คนโต กุสลังกัญจิ พุทโธ อนามัญญังกัญจิ อุจเฉทยาเปทะ ดังนี้เป๋นต้น ข้าขอย่อมือขาบไหว้ พระบาทไทยราศี ความสวัสดียังก้อยได้ บ่ห่อนไข้เป๋นใน ต้านเลี้ยงต๋นในป่า ลูกไม้กว่าแสวงเอา หัวมันแดงขาวเป๋นเงา ขุดเก๊าอันอ่อนกิ๋นหวาน ประก๋านนึ่งเหลือบและยุงบินมาซ่าน ลิ้นไล่ล่านระดม งูบ่หลงมาสอดแสวงตอดตอมก๋าย เนื้อตังหลายบ่ล่า หกดังฟ้าและลือ เจ้าตาปสาทสีจึงกล่าวหื้อฮู้ข่าวกั๋นตี้ว่า กุสลัญเจวโน พราหมเม ดังนี้เป๋นต้น ดูราต้านพราหมณ์ เฮามีความสุขละแล อยู่ดาวแต่ก๋างดง เฮาบ่ทะลงพยาธิ ญาติอาดับกังวล เฮาเลี้ยงต๋นในเถื่อน ด้วยลูกไม้เปื้อนหัวมันกิ๋นทุกวัน บ่พากจีวิตหากเป๋นไป อโถตังสา ยุงในดงลี ขบปวดลิ้นไหลลวดระดม บ่ลงแสวงสอด บ่ต้องตอดต๋นเฮา วัดในดงเขาป่ากว้าง มีแรดจ๊างเสือสิงห์ เขาบ่หิงสากระตำโต้ษ เมตต๋าแล้วโลดหนีไป และพราหมณ์เอ๋ย พระมุนีวาสะปูกานิน ดูราพราหมณ์ ดูปี๋เดือนนั้นมาก เฮาอยู่ป่าไม้หาไพ าวนา ก็หาอาภาพยา ก็บ่มาต้องพาดก๋านยาต้านทานมารได้จอบ เฮาจักขอบใจ๋พานต้านเตียวตางไก๋ เป๋นดังไก๋เป๋นดังได้ เตียวเลิงต้านเปิงได้ตางนั้นไป ตางนั้นไปสองสามได้ บัดยาน้ำในอ่างใสงาม ล้างตี๋นพราหมณ์ตังกู้ แล้วเข้ามาสู่โรงเหล้า จากกั๋นเต๊อะดูรา พราหมณ์นี้มากับตองกิ๋นฝาด มาหาส้มกิ๋นนาน มาสร้างหวานปันใจ๋ใฝ่ แต่งน้อยใหญ่กิ๋นล้อม เหล้าหวานนำมาตุ๊กสิ่ง หวานยิ่งอ้อยเมืองคน ต้านเตียวโหนเดินเตศ กิ๋นหื้อหายเหตุฮักใจ๋มา อิตัมปิปาณิยัง สีตัง ดูราต้านทานน้ำอันนี้ใสก็ใส เย็นก็เย็นจื้นจ้อย ไหลแต่ต้องน้อยดอยเขียว เฮาเดินเตียวไปอาบตักแล้วหาบนำมาน้ำกิ๋นลา คำเจ๊าเจิญพราหมณ์เฒ่าโดดกิ๋นปัน ด้วยแต่อันกิ๋นลูกไม้กิ๋นอิ่มได้แรงมา และพราหมณ์เอ๋ย เมื่อนั้นจุ กะพราหมณ์ได้ยินดีจมจื้น ย่อมือยื่นไหว้ฤๅษีว่า ข้าแด่เจ้ากู ต้านแต่งปู๋จาแขกแก้ว ข้าก็ฮับเอาแล้วจ๋ำเริญใจ๋ อาหารได้หลายหลากหวานแต่มากเปิงใจ๋ เต้าว่าโดยมีแต๊ผู้ข้าจักใค่หันหน้าหน่อเต้าต๋นผาบดาวเมืองไต ลูกพญาสมใจ๋งาข้าว เป๋นหน่อเต้าบุญเรือง เจ้าเมืองข้ามหนีจากขับเต้าภาคเมืองมา พระราชาจื้นหน้าจอ เอกข้าน้อยใฝ่หุมหัน ต้านยังฮู้ตางอันใด ขอกล่าวหื้อฮู้ข่าวจักไปแด่เต๊อะเจ้าตาปสารสี จะกล่าวหื้อฮู้ข่าวกำจ๋า จึงกล่าวคาถา อานะภวัง เอติปุญญัตถัง สีวิราจัสสะ ทัสสะนัง ดูราพราหมณ์ ต้านมณีดูบ่จอบ บ่ประกอบด้วยก๋านบุญ หวังหันคุณหน่อไท้ หวังใค่ได้สิ่งอันใด เฮาลำเปิงในใจ๋หื้อรอดลอย ว่าใค่ได้นางยอดมเหสี ผู้กระตำวัตถุดีผันแผ้วแห่งหน่อแก้วเวสสันดร นั้นนึ่งต้านจะไปวอนขอ ข้าคอยขอลูกน้อยต้านยิ่งใจ๋ จื้อว่าจารีสายใจ๋ธิราชนางแก้วอาจกัณหา ต้านจะเอาไปเป๋นข้าใจ๊ตี๋ต่อหน้าตี๋นมือ บ่อั้นต้านจะขอสามสลิงงาม หรือจะเจื้อลูกอ่อนเนื้อเป๋นเมียต๋น ต้านอยู่ในไพรสณฑ์ป่าไม้ ตุ๊กข์ยากไร้บ่มีสัง จื้อว่าเหมือนคำจ๊างม้าฝูงหมู่ข้า ยิ่งใจ๋พระบุญภายเป๋นเจ้า ต้านบ่มีเข้าสักเยีย ต้านเต้ามีลูกเมียกับลูกเต้า ลูกเต้าอยู่ด่านดาวเขาคำปู๊นแล จุจะกะพราหมณ์ผู้เฒ่า จักละ เจ้าราศีเป๋นกำดีวิเศษ บ่หื้อได้เคืองเคียดโกธา ว่าอกุทะรูปัง โหโต นะหัง ญาติมุมา กาโต ข้าแด่เจ้าราศีต๋นนะ วิเศษต้านอย่าได้เคียดผิดใจ๋ ข้าเดินไพรทุกเมื่อบ่เต้า เปื้อจะขอข้านี้กึ๊ดใจ๋ผ่อ ข้าคอยใค่หันหน้าพระยอดซอยราจา ตี้ยังได้อยู่เป๋นเปื้อนในท้องเถื่อนเป๋นจี ความสุขมีแควนมาก ข้าน้อยหากหุงหัน ต้านทรงทำงานจะจ๋น ข้าบ่ห่อนเกยหัน ไท้อธรรมจ๋ำพราก ขับเต้าจากเสียเมือง ตี้ว่าต้านยังฮู้ยังตี้อยู่ เจ้าบุญเรืองเจ้าฟ้า จุ่งบอกข้าจะไปแลเต๊อะ ดูราพราหมณ์ดอยอันนั้นสูงเปียงจอมหมอก ตัดข้างขอบดงนา จื้อว่ากันทมาตนา ปูนถ่อหินผาก่อกองกั๋น พระจอมขวัญเมืองมิ่ง อยู่สร้างสิ่งบารมี กับสองสลีเลิศแล้วแล นางหน่อแก้วราชินี ต้านทรงศีลดีวิเศษ อยู่สร้างเปรตเป๋นจี ถือขอเลียวหลี เกี่ยวไม้หมวดเกาไว้เป๋นจะดา หนังเสือลายมาห่มห้อยลายปอกคอเอเตียมต๋น ต้านกระตำผลจะใจ๋ ข้าคอยไว้เปียวไฟ เอเตนิลา ดูราพราหมณ์ ไม้ตังหลาย เหลือแลมีดาวแต่กังดง ถ้าหลงรูปงามจะจ๋อน พ่องคงสุกอ่อนปูนกิ๋น เป๋นแต่ดินสะอาด เปียงอากาศสูงเลว ข้าวเขียวงามผ่านแผ้ว เขียวดังแก้วเอ็นจันทร์ ไม้สะเคียนอันบ่แปลก ไม้ทะแบกหูกว้าง ไม้ยางเขียวเป๋นจ้อ ไม้สะเคาะเปือกบาง ไม้ลังมีก๋างป่าปูนดีหล้าเดินดง ลมจอยลมกิ่งก้อง อวนอ่อนน้อมหันงาม ดังใจ๋ลามกิ๋นเหล้า นั่งล้อมเฝ้ากั๋นนั้นแล อุปริสุมา ปริยาเนสุ นกตังหลายมีมาก สะเซ้าหากเหลือใจ๋ บินไปมาเซียวสอด บินยอดไม้สูงเลียว ฮ้องเซียวเซียวทุกแห่ง ดังเสียงขับติ๊บแต่งปูนฟัง นกพลโลกฮ้องดังเสียงจื้น ทะเลาะทะเวาตื่นต๋ามลาง บินขันขวางป่าไม้ แดนแต่ไก๋อารามนั้นแล ไม้ตังหลายอเนกเป๋นดังลูก กวักลู่เรียกคนไป ควรสนุกใจ๋ปานใฝ่แห่งคนผู้ไต่เดินดง คนฝูงใดอยู่เก่าสุขร้อยเต้าใจ๋บาน พระจินมารหน่อเต้า ลือตั๋วดาวธรณี อยู่เป๋นจี๋จื้นจ้อยกับลูกน้อยสองคน ต้านทรงวรรณวิเศษ เอาเป้เป๋นจี๋ ขอกั๋นลีแต่งไว้เกี่ยวลูกไม้พารา หนังเสือหนาลายปอกป้อย เอาห่มห้อยกาย อยู่ปู๋จาไฟบ่ขาด เตียนย่อมผาถนาเอา สัพพัญญูเหล่ายอดฟ้าและพามา เมื่อนั้นเจ้าฤๅษีนกแก้ว เกล้ายิ่งแล้วกองดียังโปกขรณีเป๋นเก๊า หื้อพราหมณ์เฒ่าแต่งหุมหัน ตี้นั้นจักพรรณนามุจลินอันยิ่ง เจ้าจึงกล่าวคาถาว่า โข มาวะ ตถา ปะทุมมา เสฏโส กันทิเยหิ จานังหิ ดูรา พรานดอกบัวขาวตังห้า ขาวดังผ้าโขมา หันเหลือต๋าแต่ก้าน ดอกปานเปื้อนจังกร ผักตบจรตังผักขาบ หันมีมากเหลือต๋า ในดงนาจุกกำ ข้างแม่น้ำมุจลิน กุมมาธิราชะ จักเข้และป๋าข่า มังกรล่าไปมา ป๋าดุดังเต่าน้ำ คะค่ำแล่นต๋ามกั๋น ดูราดอกบัวขาวงามมีมาก เกสรหากเหลือใจ๋ หาตี้สุดบ่ได้ซ้ำ ทั่วฝั่งน้ำตุ๊กไป ในยามหนาวและยามร้อน บานเบ่งพร้อมเสมอกั๋น น้ำในวังเปียงหัวเข่า มีหลายเผ่าปุนดู ดอกสารภีแย้มยอด ลมปั๊ดลอดราวไพร งามปอใจ๋ตุ๊กสิ่ง ขจิตยิ่งปอต๋า แม่เผิงบินมาตุ๊กสลอบ ตอมดอกไม้เหนือดง เต็มตุ๊กปงป่ากว้าง แดนแต่ข้างอันลาม ดูราพราหมณ์ริมวังสูงป่ากว้าง สองป้างข้างมุจลิน ในแดนดินตี้ไก๋ ต้นไม้งามหากเหมาะ ไม้โก่งเกาะมีหลาย แลแก่ฝอยแต่ก๋างดงดำ ไม้ตองหลางเป๋นดอกบานตุ๊กกอกหอมไก๋ อโกราไม้ผจิตงามเป๋นหยุ่ม มีใบพุ่มแฝงกั๋น ไม้หมากตันและปาริจจาติ ไก๋อาวาสเต้าบุญปิง ไม้ก๋ากระติงตุ่มน้ำ มีจุกำอาราม มุจลินงามแง่ แดนเต้าแต่ริมวัง ในหิมวันตุ๊กหอก ไม้ขัดหมอกหนาหนาม ไม้ยางพายดำเป๋นหมู่ ยางพายขาวอยู่แฝงกั๋น มีตังไม้โมกมันและหมากผ่อง เป๋นแถวท่องอยู่ในพายและพา เอ่ย เอตถะ อุทกันตัสมิง ดูราพราหมณ์ในดงกว้าง มีจุกำแต๊ฝั่งน้ำตุ๊กไป สระงามหลายบัวบานสะพู ผักบุ้งอยู่เป๋นกอ ถั่วต๋าเสือและถั่วก้าง อยู่ต๋ามข้างอาราม ทั่วเงินงามเคิบแลบ หมากแปบอยู่เกี่ยวป๋องเครือ น้ำสละเฟือนเฟือยะหย่อง น้ำข้างฝั่งผาพาน มีตึงสายน้ำลายน้ำจุกกั้น ย่อมฟูแหนหมากลางลิงแล่นตุ๊กเต ต้นสีเสียดยายแยง พระห่มแดงเหลือแหล่ มีดาวแต่อาราม เครือเขาเอ็นงามสะพู ตั้งต้นอยู่นองนาน ดอกหลายพันสะพู เกี่ยวไม้อยู่เถิงป๋าย คนตังหลายตัดดอกหอมรสออกเจ็ดวัน มีก๋านค้าตั๋วลาผับในป่า หอมไก่มุจลินใสงามแง่ มีอยู่แต่ข้างริมวัง ดูงามฝั่งดอกไม้ มีตี้ไกลอาราม ผักตบงามเป๋นดอก ผิวเหลืองหมอกซอยตอย ต๋ามราวดอยงามสะอาด ปานอากาศใสงาม ฝูงคนลามตัดดอกไม้ หอมรสได้เจ็ดเดือนแลนา บุปผานี้จะดอกไม้ฝูงอันกูว่า มีในป่าหิมพานต์ บ้างในบกและในน้ำ มีจุกำเหลืองงาม หิมพานต์ทุกกอก มีดอกไม้เจื้อกั๋นไป น้ำวังใสจมจื้น ปูนดีตื่นลอยไป โบกขรณีน้ำใส ตกกำในแม่น้ำสะแฝง ป่าหางแดงและป่าปีก ป่าดุกหลีกกั๋นไป จะเข้ไวลอยเลื่อน ป่าขาเปื้อนมังกร ป่าในซอนสะอาด ป่าเสือมาดสิบเกียกสิบแก่ง ป่ากังแดง ป่าข้าวมีตั๋วดาว โบกขรณีนั้นแล เอเถตถะสีหาพญากาจะ ส่วนราชสีห์และเสือโคร่ง เสือเหลืองโกงหลังนอน มีตังปังปอนและยักขินี เป๋นหมู่แม่จ๊างกู้ตั๋วไป ทลายเอ็นเห็นมูดหางมาด เห็นอุ้มหาดหุ่มแล้ว หุ่มเลี้ยวละมั่งงามเจียว อาจฟังเหลืองหยาดกั๋นเตียว สุโนมิจา มาดำแก้มมาด่าง ล้างตั๋วก๋านตั๋วขาว จ่อนหางยาวยอกกั๋นย่าง มีตังบางและนางนี้ ก้างจุงกั๋นหนียะหยุ่น ลิงจ่อนจุ่นเป่าเฟย กวางเขาเงยเป๋นก้าละมั่งกว่าจ๋นก๋าง มีควายดำหางสั้น งัวเถื่อนดันก่อปง ปังปอนปงและจ๊างลาย แมวเถื่อนพายเป๋นจุม อันจ๊างหุ้มกั๋น อ้นแดงใหญ่ สนสารไล่คบกั๋นแลนา ตะมันทังประก๋านเสนาโต สัทธาอาหะอิตัง สุตวา พราหมณะพันธุง อิสิง กัตวา ปะทักขิณัง ดังนี้ เป๋นเก๊าพระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใส สโลดส่วนว่าเฒ่าโคตร จุ จักกะพราหมณ์ได้ยินกำงามแห่งเจ้าฤๅษีกล่าว ได้ฮู้ข่าวตังไป มันดีใจ๋บ่น้อย กับด้วยพระยอดสร้อยฤๅษีพราหมณ์ มีใจ๋หุ่มกว้างเดินดาวป่าดงดำ มันก็กระตำประทักษิณเวียนนาน้อม ถ้วนสามรอบอ้อมต๋ามประเวณี ย่ออัญจุลีขับไหว้จักใจ๋กล่าวสาธุก๋าน มีใจ๋บานจื้นจอยกล่าวอำลา ยอดสร้อยฤๅษีพญาเวสสันตรบวชเป๋นจีนอยู่สร้างหนตาตั้งแน่นไกล มันก็เตียวไปจักใจ๋เข้าสู่ตี้พะเงาธรรม กระตำธรรมะ ก็มีวันนั้นแล มหาวนะวรรณนานิฏฐิตา หิยังสังวรรณนามหาปนอันประดับประดาด้วยคาถา ว่าได้ 80 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนามหาจาติเวสสันดรชาดกกัณฑ์ถ้วนเจ็ด จื้อว่ากัณฑ์มหาปน พระคาถาว่าได้ 80 พระคาถา แสดงพระธรรมเตสนาโดยท่านอาจารย์พระครูวินัยธร ชัชวาล ชวนปัญโญ เลขานุการเจ้าคณะอำเภอสันกำแพง ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ได้โปรดเมตตาแสดงพระธรรมเตสนา เป๋นตี้ปริโยสาเน ปริปุณณัง จบเป๋นตี้เรียบร้อยแล้ว ซึ่งในโอกาสต่อจากนี้ไปนั้น วันนี้มีคณะศรัทธาญาติโยม สาธุชน ผู้เป๋นเจ้าภาพก็คือคณะสงฆ์ คณะศรัทธาตำบลทรายมูล อำเภอสันกำแพง จังหวัดเชียงใหม่ โดยการนำของหลวงพ่อเจ้าคณะตำบล และก็ภายนอกภายใน ชมรมกำนันผู้ใหญ่บ้าน อุบาสกอุบาสิกา สภาวัฒนธรรม ผู้สูงอายุ กลุ่มพัฒนาสตรีแม่บ้าน อสม เยาวชน ตำบลทรายมูล ทั้งเจ็ดหมู่บ้าน รวมไปถึงกลุ่มปฏิบัติธรรม สำนักปฏิบัติธรรมจังหวัดเชียงใหม่ที่ 14 วัดสันกลางป่า โรงเรียนวัดทรายมูลรัตนศึกษา โรงเรียนวัดสันโค้ง ศูนย์ส่งเสริมการเรียนรู้ สกร ตำบลทรายมูล ได้เป๋นเจ้าภาพ รวมไปทั้งเจ้าภาพก๋านเตสน์ก๋านธรรมกั๋นนี้ อันมีคุณแม่ประนอม เทพพรบัญชากิจ คุณประนอม พานิชเจริญ พัฒนาการอำเภอสันกำแพง และท่านสวัสดิ์ ขันติกุล นายกเทศมนตรีตำบลร้องกวแดง ได้เป๋นเจ้าภาพ ในโอกาสต่อจากนี้ไปจะได้เคารพน้อมประเคนถวายวัตถุเครื่องไทยทาน ปู๋จากั๋นเตสน์กั๋นธรรม ในส่วนของคณะสงฆ์เกล้าขอกราบอาราธนาหลวงป้อรองเจ้าคณะจังหวัดเชียงใหม่ ลำพูน แม่ฮ่องสอน ธรรมยุต หลวงป้อเจ้าอาวาสวัดโรงธรรมสามัคคี ได้โปรดเมตตา ในการประเคนวัตถุเครื่องไทยทาน ปู๋จากั๋นเตสน์ เมตตาหลวงป้อพระครูจิตตภัทราภรณ์ เกล้าขอกราบอาราธนา ในโอกาสวันนี้ครับผม ท่านสาธุชนทุกคนทุกท่านได้พร้อมใจกันร่วมอนุโมทนาสาธุการ ในโอกาสวันนี้ สาธุ ในเมตตาหลวงป้อพระครูจินดาพัฒนาภรณ์ ซึ่งเป๋นในนามของคณะสงฆ์อำเภอสันกำแพง ฝ่ายธรรมยุต เป๋นหลวงป้อดำรงตำแหน่งเป๋นรองเจ้าคณะจังหวัดเชียงใหม่ ลำพูน แม่ฮ่องสอน ฝ่ายธรรมยุติกนิกาย ก็ได้เมตตาร่วมปัตตานุโมทนา ถวายบุญกิ๋นบุญตาน ร่วมสมทบทุนกับคณะสงฆ์อำเภอสันก๋ำแปงมา ณ โอกาสนี้ ณ โอกาสต่อจากนี้ไป ขอเรียนเชิญเจ้าภาพกัณฑ์ตี้เจ็ดมหาโกศ ขอเรียนเชิญคุณแม่ประนอม เทพพรบัญชากิจ ได้ถวายต้นจตุปัจจัยตี้อาจารย์พระครูวินัยธร ชัชวาล องค์แสดงธรรม เรียนเชิญคุณประนอม พานิชเจริญ พัฒนาการอำเภอสันก๋ำแปง หนึ่งต้นนะครับ ขอเรียนเชิญท่านสวัสดิ์ ปฏิกูล นายกเทศมนตรีตำบลร้องวัวแดง ขอเรียนเชิญนะครับ ผู้แทนได้เข้ามาร่วมน้อมประเคนถวายต้นจตุปัจจัยไทยทานปู๋จากัณฑ์เตศน์กัณฑ์ธรรม ศรัทธาญาติโยมท่านไหนจะปู๋จากัณฑ์เตศน์กัณฑ์ธรรมประจำปีเกิดปีนี้ มาร่วมทำบุญได้เลยนะครับ ทางหน้าตี้องค์แสดงธรรม ก็มาร่วมถวายทำบุญด้วยกั๋นได้เลยเน่อ เรียนเชิญเลย ถ้าหากว่าท่านเจ้าภาพทั้งหมดทั้งปวงได้ประเคนถวายเป๋นตี้เรียบร้อย ญาติโยมศรัทธาก็จะได้ฮับปอน ญาติโยมตี้เกิดปี๋นี้นะครับ เรียนเชิญเลยนะครับ ใผจะปู๋จากัณฑ์เตศน์กัณฑ์ธรรมเพิ่มเติม ของแต่ละหมู่บ้านนะครับ ในตำบลไซมูลนะครับ ตั้งแต่หมู่ 1 ถึงหมู่ 7 ยกขึ้นมาประเคนเลยเน่อ ศรัทธาญาติโยมแต่ละหมู่บ้านนะครับ หมู่ 1 หมู่ 2 หมู่ 3 หมู่ 4 หมู่ 5 หมู่ 6 หมู่ 7 ในตำบลไซมูลทุกหมู่บ้าน ตัวแทนหมู่บ้านนะครับ ได้เข้ามาประเคนถวายเลยนะครับ ยกมาประเคน เจริญพร เรียนเชิญคุณโยมประเคนถวายตี้องค์เทศน์ได้เลย สาธุ เรียนเชิญคุณโยมเข้าไปประเคนถวายร่วมกั๋น วันนี้มีศรัทธาญาติโยมหลายท่านหลายคนมาร่วมอนุโมทนาบุญร่วมทำบุญด้วยกั๋น ในส่วนของคณะสงฆ์อำเภอสันก๋ำแปง วันนี้ต้องขออนุโมทนาในมหากุศลศรัทธาแห่งญาติโยมทุกท่านทุกคนมา ณ โอกาสนี้ด้วยนะครับ ตัวแทนพี่น้องศรัทธาญาติโยมแต่ละหมู่บ้านนะครับ ในตำบลไซมูล วันนี้มานักมาหลาย เดี๋ยวให้คุณโยมได้นั่งข้างหลังตี้ซุ้มจะต่างตี้จะได้ฮับปอนกัณฑ์เตศน์กัณฑ์ธรรม ตัวแทนญาติโยมแต่ละหมู่บ้านนะครับ ตำบลไซมูลวันนี้ทั้งเจ็ดหมู่บ้าน เจ็ดต้น เจ็ดกอง ได้มาร่วมบุญกิ๋นบุญตาน ฟังน้ำฟังธรรมกัณฑ์มหาพล ป่าใหญ่ 80 พระคาถา วันนี้ร่วมบุญกิ๋นบุญตานด้วยกั๋น สมทบเอาปัจจัยนี้ ร่วมบุญกับทางคณะสงฆ์อำเภอสันก๋ำแปง สมทบทุนช่วยเหลือในส่วนงานของสาธารณสงเคราะห์สาธารณภัยตี้เกิดขึ้นภายในอำเภอสันก๋ำแปงและก็ใกล้เคียง วันนี้ร่วมบุญกิ๋นบุญตานเป๋นมหากุศลยิ่งใหญ่ เรียกว่าการทำบุญมหาชาติ หรือฟังเตศน์มหาชาติตี้ได้อานิสงส์ยิ่งใหญ่มหาศาล แม้ว่าจะพลันภพปรารถนาไปเกิดในยุคของพระศรีอารย์ เกิดไปเป๋นมหาจักรพรรดิในอนาคตกาลในภายภาคหน้า ก็หื้อญาติโยมได้ปรารถนาเอา ถ้าหากว่าใผฟังครบเถิง 13 กัณฑ์เน่อ วันนี้ใผจะฟังแล้วอยากจะฟังต่อไปแถม ก็หลังจากตี้ผู้พานชูโชคได้เดินทางผ่านเข้าเขาวงกตแล้ว ไปกัณฑ์ตี้ 8 บ่าเดี่ยวนี้จะไปเถิงกุมารบัล กัณฑ์ตี้ 8 จะเป๋นอย่างไร อยากจะฟังกัณฑ์ต่อไปเถิงครบทั้ง 13 กัณฑ์ ต๋อนนี้เดินทางมาครึ่งกัณฑ์แล้ว 13 กัณฑ์ ต๋อนนี้เดินทางมาเกิ่งตางละ อยากจะฟังกัณฑ์ต่อก็หื้ออยู่ฟังกัณฑ์ไป ญาติโยมตังหลาย ฟังกัณฑ์ไปจ๋นครบทั้ง 13 กัณฑ์ กัณฑ์นี้ก็เป๋นกัณฑ์จะต๋าปี๋เกิดของแต่ละคนแต่ละท่าน หลังจากผ่านมะโรงงูใหญ่ มะเส็งงูเล็ก ปี๋นี้ปี๋มะเมีย แล้วก็จะเป๋นต่อไปปี๋มะแม่ ก็จะเป๋นต่อไป ใผเกิดปี๋หยังก็หื้อได้ร่วมฟังน้ำฟังธรรม ปู๋จาธรรมจะต๋าประจ๋ำปี๋เกิดต่อไป เจิญทุกท่านทุกคนตั้งอกตั้งใจ๋ฮับปอนจากองค์แสดงธรรมครับผม ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วีระ จะเทวะ มหาเถระ อิทธิ อันวิเศษแห่งนั้นหมายมียังสมณศรัทธาและโหราศรัทธาตึงสองฝ่าย คณะคณาตังฝ่ายใน ภายนอกภายในบ่มียั้ง หลวงพ่อต้านพระครูจิตตภัทราภรณ์ รองเจ้าคณะจังหวัดเจียงใหม่ ลำปูน แม่ฮ่องสอน ท่านผู้เจ้าอาวาสวัดดงธรรมสามัคคี พร้อมกับด้วยคณะสงฆ์ในตำบลทรายมูล มหานิกาย และก็พี่น้องคณะศรัทธา คุณูปถากสันนิบาตตางเข้าแห่งตำบลทรายมูล จุผู้หอคอนเฮือนก็ได้ปากั๋นสนมปงไปตกแต่งอันดา มีตุปะบุปผาราจา ดงดอกข้าวตอกดอกไม้ประดับเตียน พร้อมกับด้วยต้นกัณฑ์เตศน์ มหาจาตุเวสสันดรชาดกนี้มาตั้งไว้ถวายให้เป๋นกานในบวรพระพุทธศาสนา เพื่อตี้จะได้นำเอาจตุปัจจัยไตรยวัตถุทานตังหลายมวลฝูงนี้ไปก้ำจูอุดหนุนยังผู้ตี้ได้รับก๋านประสบภัยเหตุต่างๆ ในอำเภอสันกำแพงบัดนี้ต๋นตั๋ว แห่งเฮาก็มีธรรมะเมตตาปฏิฆะการับเอาไว้แล้ว แม้ว่ากรรมกรรมปรารถนาของเจ้าสมณะศรัทธาและมูลศรัทธามีด้วยประก๋านสันใดดังนั้นก็ดี สมิจจตุ จุหื้อปานอุดมสมดังกรรมกรรมปรารถนาทุกเรื่องทุกประก๋านนั้น จุ่งจักมีแก่แจ้งดีๆ บุญละหา พุทธัสสะ สะเน อะโรคา สุขิตา โหถะ สหะ สัพเพ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ กล่าวในนามของคณะสงฆ์ คณะศรัทธาอำเภอสันกำแพง ขอกราบขอบพระคุณในเมตตาบารมีธรรม ท่านอาจารย์พระครูวินัยธร ชัชวาล ชวนปัญโญ เลขานุการ เจ้าคณะอำเภอสันกำแพง ที่ได้โปรดเมตตาแสดงพระธรรมเทศนาในวาระนี้ ขออนุโมทนากราบขอบพระคุณในเมตตาหลวงพ่อพระครูจิตตภัทราภรณ์ เจ้าอาวาสวัดโรงธรรมสามัคคี รองเจ้าคณะจังหวัดเชียงใหม่ ลำพูน แม่ฮ่องสอน แม่ประยุทธ์ คณะสงฆ์ คณะศรัทธาตำบลทรายมูล และญาติโยมมาร่วมสาธุการทุกท่าน ณ โอกาสนี้นะครับ ขออนุโมทนาทุกท่านทุกคน การนี้เป็นที่เรียบร้อยนะครับ กับต่อไปกับผู้มาระวังนะครับ เจ้าภาพอันมีคณะสงฆ์